เกิดเป็นมนุษย์ร่วมกันถึง 500 ชาติ นั่นแล้ว ชาตินี้จะเป็นชาติสุดท้าย นั่นแหละ เพิ่นจะแสดงธรรมให้ฟัง พ่อกับแม่ซานี่บรรลุอนาคามี ในขณะที่มีชีวิตอยู่ แล้วก็ขอบวช แล้วก็เป็นอรหันต์เลย หมายถึงลูกไปอยู่ในมานี่แหละ จักว่าล่ะ นั่นแหละ เอิ้นว่ามารดาผู้มีความคุ้นเคย พวกนี้ คุ้นเคยว่า ทำบุญมานำกันหลาย ก็เลยตอนมารับ สุดท้ายคือมารับส่วนสุดส่วนแห่งบุญ แล้วเพิ่นจึงเอาคำว่าให้สั่งสมสิ่งที่มันเป็นกุศลร่วมกันไว้ อิหยังก็ดี บัดสุดท้ายมาเห็นบ่ เพิ่นตรัสรู้แล้ว เพิ่นก็นำเก็บเอาเบิดเด้ ไผจะเคยเป็นลูกเป็นเมีย ไผจะเคยเป็นข้าทาสบริวาร ไผจะเคยเป็นสนมนมเนยอิหยังก็แล้วแต่ นำเก็บเอาจนเบิด ที่บ่เบิดก็บ่ไปเอง เทวทัตก็บ่ไปเอง ว่าซั่น เป็นศัตรูคู่อาฆาตไปเอง ที่จริง ถ้าเทวทัตกลับใจได้ก็เป็นอรหันต์องค์หนึ่ง บ่ล่ะ จิญจมาณวิกาเหมือนกัน เพิ่นก็ให้โอกาส สี่ครั้งห้าครั้ง บ่ได้ว่าธรรมดาเด้ เรื่องจริงมันนั่นน่ะ นางอัน มาคันธิยะหมู่นี้ ให้โอกาสแล้วให้โอกาสเล่า บ่แม่นธรรมดาเด้ พวกนี้พิเศษแน่ ให้โอกาสขนาด ให้โอกาสแม้กระทั่งจิตสุดท้าย เบิ่งดูบ่ธรรมดาเด้ จิตสุดท้ายบาดสิตายเขาจริงๆ นั่นน่ะ เพิ่นไปปรากฏเป็นพุทธนิมิต ปรากฏให้เห็นในดวงจิตนั่นแหม เป็นนำบักห่านี่แหละว่าซั่น โอ้ย เขาก็กระชากลงนรกเลยล่ะแล้ว จั่งซั้นแล้ว ให้โอกาสขนาดนั้นเด้ แล้วบ่แม่นธรรมดาเด้ อันนางอันนี้ มาคันธิยานี่ เผาพระอริยะเจ้า 500 องค์หมดเด้ ขนาดนั้นเพิ่นยังให้โอกาสสุดท้ายให้สำนึกนั่นนะ ให้สำนึกเด้นั่น ให้สำนึกว่าขอขมาพุทธเจ้าที่เคยดูถูกตั้งแต่พุ้นละ แต่เพิ่นไป นั่นก็พ่อแม่เพิ่นคือกันเด้นั่น ไอ้พ่อแม่ของอัน อิหยังล่ะ มาคันธิยะนั่นนะ พ่อแม่ของมาคันธิยะก็เคยเป็นพ่อแม่ของพระพุทธเจ้าเฮาในอดีตชาติ ปัจจุบัน สองคนนี่ พ่อแม่สองคนนี่บรรลุอรหันต์เด้นั่น นั่นแหล้ว เทศนาเกี่ยวกับอสุภะนี่แหละ แต่ว่า